सुखिनो समस्त सन्मंगलानि सन्तु असतो मा सद्गमया तमसो मा ज्योतिर्गमया मृत्योर्मा मृतंगमया। ओम शांति शांति शांति। हाय व्यूअर्स, दिस इज डॉक्टर टी मधुसूदना, लेक्चरर इन कॉमर्स, गवर्नमेंट कॉलेज फॉर मेन, कडपा, आंध्र प्रदेश। इन द वीडियोस रिलेटिंग टू द बैंकिंग थियरी एंड प्रैक्टिस सब्जेक्ट, टुडे वी विल ट्राई टू लर्न द इम्पॉर्टेंट फंक्शंस ऑफ ए कमर्शियल बैंक। So the commercial banks will perform different functions so as to get profits. So ee video meeku nachinatlayite like cheyandi, share cheyandi, subscribe cheyadam matram marchipovaddandi. Okay, let us start the session. The functions of a commercial bank. The functions of a commercial bank can be divided broadly into two categories. First one is primary functions, second one is secondary functions or ancillary functions. Under primary functions, there are four categories of functions. One is accepting deposits, number two, granting loans, number three, provision of a payment system, number four, credit creation. These are the four functions which come under the primary functions area. Under secondary category, under secondary functions area, the banks will provide three types of functions or services. Under this, number one, agency services, number two, general utility services, number three, new services. So these are the different important functions to be performed by a commercial banks. So let us see the details of these functions. A, primary functions. Under primary functions, the first function is accepting deposits. Any commercial bank, the primary function of any commercial bank is accepting deposits from the public. That means the way by which a bank, a commercial bank, operate is through deposits only. Unless the bank is able to accept deposits and collect money from the public in the form of various deposits, it cannot perform its functions. Therefore, the first and foremost function of any commercial bank is accepting deposits in various forms. So, the various ways by which the commercial banks will mobilize deposits from the public are A, fixed deposits. Fixed deposits, a money in these deposits is for fixed period of time and cannot be withdrawn before the expiry of that date. The rate of interest on this account
is higher than that on other type of deposits. So manaku primary functions of commercial banks lo mottamodati function vachesi prajala nunchi deposit la roopamlo ధనాన్ని సేకరించడం, యాక్సెప్టింగ్ డిపాజిట్స్, ప్రజల నుంచి డిపాజిట్లు సేకరించడం అనేది మొట్టమొదటి ప్రధానమైనటువంటి ఫంక్షన్ ప్రైమరీ ఫంక్షన్స్లో. సో అండర్ దిస్ డిపాజిట్స్ ఫస్ట్ కేటగిరీ ఈజ్ ఫిక్స్డ్ డిపాజిట్లు, అంటే స్థిర డిపాజిట్లు అంటారు. సో స్థిర డిపాజిట్లు అంటే ఒక స్థిరమైన కాలానికి ప్రజలు ఒక నిర్ణీతమైన మొత్తాన్ని డిపాజిట్ చేస్తే దాన్ని స్థిర డిపాజిట్లు అంటారు. వీటి మీద ఇతర డిపాజిట్ల మీద చెల్లించే వడ్డీ కంటే కొద్దిగా ఎక్కువ ఇంట్రెస్ట్ అనేది బ్యాంకు చెల్లిస్తుంది. నెక్స్ట్ సెకండ్ కేటగిరీ ఈజ్ కరెంట్ డిపాజిట్స్. దీస్ అకౌంట్స్ ఆర్ జనరల్లీ మెయింటైన్డ్ బై ట్రేడర్స్ అండ్ బిజినెస్ మ్యాన్ హూ హ్యావ్ టు మేక్ ఏ నంబర్ ఆఫ్ పేమెంట్స్ ఎవ్రీడే. Withdrawals may be made any number of times from these accounts. So the other way of collecting deposits, the other form of collecting deposits is current deposits. So ee current deposits anevi sadharananga vyaparasthula nunchi vyapara samsthala nunchi sekarinchadam jarugutundi. So vyapara samsthalu prati roju aneka rakalainaatundi chellimpulu cheyavalsi untundi kabatti variki ఈ కరెంట్ డిపాజిట్స్ మీద విత్డ్రాయల్స్ ఎన్నిసార్లైనా చేసుకోవచ్చు, ఎంత మొత్తమైనా చేసుకోవడానికి అవకాశం అనేది ఉంటుంది. దిస్ ఈజ్ ది సెకండ్ ఫామ్ ఆఫ్ డిపాజిట్. నెక్స్ట్ థర్డ్ ఫామ్ ఆఫ్ డిపాజిట్ ఈజ్ సేవింగ్స్ డిపాజిట్స్. ది ఎయిమ్ ఆఫ్ దీస్ అకౌంట్ ఈజ్ టు ఎంకరేజ్ సేవింగ్స్ అండ్ మొబిలైజ్ దీస్ సేవింగ్స్ ఫ్రమ్ ది పబ్లిక్. సర్టన్ restrictions are imposed on the deposits regarding number of withdrawals and the amounts to be withdrawn in a given period of time. So third variety of deposits is saving deposits. Saving deposits ante saving khatalu untaru. So ee saving khatalu sadharana prajala nunchi varu savings varini encourage chese vidhanga bankulu varu savings mottalanu bankulo deposit chese vidhanga వాళ్లకు సేవింగ్స్ డిపాజిట్ అకౌంట్ అనేది ఓపెన్ చేయించడం జరుగుతుంది. దీని మీద కొన్ని రిస్ట్రిక్షన్స్ ఉంటాయి, అంటే నెంబర్ ఆఫ్ ట్రాన్సాక్షన్స్ కానీ అమౌంట్ ఆఫ్ విత్డ్రాయల్స్ మీద కొన్ని రిస్ట్రిక్షన్స్ అనేవి ఉంటాయి. సో ఇది సేవింగ్స్ డిపాజిట్స్ ఫామ్. ఫోర్త్ కేటగిరీ ఈజ్ రికరింగ్ డిపాజిట్స్. మనీ ఇన్ దీస్ అకౌంట్స్ ఈజ్ డిపాజిటెడ్ ఇన్ మంత్లీ ఇన్స్టాల్మెంట్స్ ఫర్ ఏ ఫిక్స్డ్ పీరియడ్. It is repaid to the depositors along with interest on maturity. So, manam sadharananga vintu untam RD accounts ani, recurring deposit accounts. So, ee recurring deposit accounts anevi ivi kuda sadharananga prajala nunchi sekaristaru. Veetilo entante prati nela kontha mottamlo ee amount anedi ee account lo deposit cheyadam jarugutundi. So, oka fixed పీరియడ్ తర్వాత విత్ ఇంట్రెస్ట్ ఈ అకౌంట్లో ఉండేటువంటి మొత్తాన్ని విత్ ఇంట్రెస్ట్తో కలిపి మెచ్యూరిటీ డేట్లో ఖాతాదారులకు వాపసు ఇవ్వడం జరుగుతుంది. నెక్స్ట్ ఫిఫ్త్ కేటగిరీ ఆఫ్ డిపాజిట్స్ ఈజ్ హోమ్ సేఫ్ డిపాజిట్స్. అండర్ దిస్ స్కీమ్ ఏ సేఫ్ ఈజ్ సప్లైడ్ టు ది డిపాజిటర్ టు కీప్ ఇట్ అట్ హోమ్ అండ్ టు పుట్ హిజ్ స్మాల్ సేవింగ్స్ ఇన్ ఇట్. Periodically, the safe is taken to the bank where the amount in safe is credited to this account. This facility is generally provided to the kids. So, sixth category of deposits is home safe deposits. So, ee home safe deposits anevi sadharananga chinna pillalaku ketayinchabadinatundi deposits accounts. సో ఇందులో బ్యాంకు వారు ఒక సేఫ్ అనేది ప్రొవైడ్ చేయడం జరుగుతుంది. దాంట్లో చిన్నపిల్లలు సేవింగ్ చేసుకొని నెలకోసారి ఆ
సేఫ్ను బ్యాంకులోకి తీసుకెళ్తే అందులో ఉండేటువంటి మొత్తాన్ని బ్యాంకు వారు అకౌంట్లో డిపాజిట్ చేయడం జరుగుతుంది. ఇది సాధారణంగా చిన్నపిల్లల కోసం ఉద్దేశించబడినది. సో ఇన్ దిస్ వే ది బ్యాంక్స్ విల్ ట్రై టు మొబిలైజ్ డిపాజిట్స్ ఫ్రమ్ ది పబ్లిక్ త్రూ వేరియస్ ఫార్మ్స్ బేస్డ్ ఆన్ ది నెసెసిటీ ఆర్ బేస్డ్ ఆన్ ది అవైలబిలిటీ ఆఫ్ ది సేవింగ్స్ ఆర్ మనీ టు ది పబ్లిక్ ది కమర్షియల్ బ్యాంక్స్ విల్ ట్రై టు అట్రాక్ట్ మోర్ అండ్ మోర్ డిపాజిట్స్ ఫ్రమ్ ది పబ్లిక్ దిస్ ఈజ్ ద ఫస్ట్ ఫంక్షన్ ఆఫ్ ది బ్యాంక్ సెకండ్ ఫంక్షన్ ఆఫ్ ది కమర్షియల్ బ్యాంక్ ఈజ్ అడ్వాన్సింగ్ ఆఫ్ లోన్స్ ఆర్ ప్రొవైడింగ్ లోన్స్ సో ఇన్ దిస్ కేటగిరీ ఆల్సో యూ విల్ ఫైండ్ డిఫరెంట్ మెథడ్స్ ఆఫ్ ప్రొవైడింగ్ లోన్స్ టు డిఫరెంట్ పీపుల్ సో ది మెయిన్ బిజినెస్ ఆఫ్ ఎనీ బ్యాంక్ ఈజ్ వన్ వే ఈజ్ యాక్సెప్టింగ్ డిపాజిట్స్ ఫ్రమ్ ది పబ్లిక్ అండ్ ద మనీ మొబిలైజ్డ్ త్రూ డిపాజిట్స్ విల్ బి గివన్ యాజ్ ఎ లోన్స్ టు ది పబ్లిక్ దిస్ ఈజ్ ద మెయిన్ బిజినెస్ ఆఫ్ ఎనీ కమర్షియల్ బ్యాంక్ బికాస్ అన్లెస్ ది బ్యాంక్ ఈజ్ ఏబుల్ టు మొబిలైజ్ మోర్ అండ్ మోర్ డిపాజిట్స్ ఇట్ కెనాట్ ప్రొవైడ్ లోన్స్ మోర్ అండ్ మోర్ టు ది పబ్లిక్ అండ్ కెనాట్ ఎర్న్ ప్రాఫిట్ దేర్ఫోర్ అడ్వాన్సింగ్ ఆఫ్ లోన్స్ ఈజ్ ఎ సెకండ్ కేటగిరీ ఆఫ్ ఫంక్షన్ ఆఫ్ ఎనీ కమర్షియల్ బ్యాంక్ సో అండర్ దిస్ కేటగిరీ ఏ మనీ అట్ కాల్ అండ్ షార్ట్ నోటీస్ సచ్ లోన్స్ ఆర్ ఫర్ వెరీ షార్ట్ పీరియడ్ అండ్ కెన్ బి కాల్డ్ బ్యాక్ బై ది బ్యాంక్ అట్ ఎ వెరీ షార్ట్ నోటీస్ సే 1 day to 14 days సో మనీ అట్ కాల్ అనేటువంటి పద్ధతిలో లోన్స్ ఇస్తూ ఉంటారు బ్యాంక్ వాళ్ళు అంటే వెరీ షార్ట్ పీరియడ్కు దిస్ షార్ట్ పీరియడ్ అనేది ఒక రోజు నుంచి 14 రోజుల లోపల లోన్ తిరిగి చెల్లించే విధంగా ఇస్తూ ఉంటారు ఇది సాధారణంగా పెద్ద పెద్ద వ్యాపార సంస్థలకు ఇస్తూ ఉంటారు లేదా స్టాక్ మార్కెట్ ఆపరేటర్స్కు స్టాక్ మార్కెట్ బిజినెస్ చేసేటువంటి వారికి ఈ లోన్స్ ఇస్తూ ఉంటారు నెక్స్ట్ సెకండ్ కేటగిరీ ఆఫ్ లోన్స్ ఈజ్ క్యాష్ క్రెడిట్ ఇట్ ఈజ్ ఎ షార్ట్ పీరియడ్ లోన్ గ్రాంటెడ్ టు ఏ కస్టమర్ ఫర్ ఏ పీరియడ్ ఆఫ్ 1 year ఆర్ లెస్ ఇట్ మే బి రెన్యూడ్ ఆఫ్టర్ ది ఎక్స్పైరీ ఆఫ్ ది పీరియడ్ సో క్యాష్ క్రెడిట్ అనేది కూడా ఇంకొక విధమైనటువంటి లోన్ మెథడ్ ఇది సాధారణంగా ఇది కూడా సాధారణంగా వ్యాపారస్తులకే ఇస్తూ ఉంటారు సో ఇందులో క్యాష్ క్రెడిట్ అనేది సాధారణంగా 1 సంవత్సరం కానీ అంతకంటే తక్కువ పీరియడ్కి కానీ ఈ క్యాష్ క్రెడిట్ అనేది ఇవ్వడం జరుగుతుంది సో ఆ పీరియడ్ అయిన తర్వాత మళ్ళీ దాన్ని రెన్యువల్ చేసుకోవడం ద్వారా దాన్ని ఎక్స్టెండ్ చేస్తూ ఉంటారు నెక్స్ట్ థర్డ్ కేటగిరీ ఇస్ ఓవర్ డ్రాఫ్ట్ సమ్టైమ్స్ ద బ్యాంక్ ప్రొవైడ్స్ ఓవర్ డ్రాఫ్ట్ ఫెసిలిటీస్ టు ఇట్స్ కస్టమర్స్ త్రూ విచ్ దే ఆర్ అలౌడ్ టు విత్డ్రా మోర్ దెన్ దేర్ డిపాజిట్స్ సో ఓవర్ డ్రాఫ్ట్ మీన్స్ withdrawing more than what we have in the bank that's called overdraft this overdraft facility is also provided mainly to the business people so business people require money for their day to day transactions sometimes they may not have cash in hand or cash at bank but they would like to make payments so in that situation the customers can approach the bank to provide overdraft facility so kavati overdraft anedi vyaparasthulaku vallaku bank lo unnatuvanti mottham kante ekkuva draw cheyadaniki bank varu anumati istaru adi kuda varu oka transactions ni base cheskoni adi ivadam jarugutundi kavati overdraft is another loaning method number 4 discounting of bills of exchange through this method a holder of a bill of exchange can get it discounted by the bank so discounting of bills of exchange ante vyapara billulanu bank lo discount cheskovadam anetuvanti paddhati kuda maroka paddhati loans provide chese vidhanamlo endukante vyaparasthulu varu raaskunnatuvanti credit documents manaku bills of exchange lo
క్రెడిట్ ట్రాన్సాక్షన్ జరిగినప్పుడు, అరువు వ్యవహారాలు జరిగినప్పుడు మనకు వ్యాపారస్తులు ఈ వర్తక బిల్లులు అనేవి రాసుకోవడం జరుగుతుంది. సో వాటి మీద సొమ్ము నిర్ణీత గడువు తర్వాత వసూలు చేసుకుంటారు. సో ఈలోపు వారికి అవసరమైనట్లయితే వాళ్ళు బ్యాంకు దగ్గర ఆ వర్తక బిల్లులను డిస్కౌంట్ చేసుకోవడం ద్వారా వారి యొక్క ఎమర్జెన్సీ క్యాష్ రిక్వైర్మెంట్స్ను పొందవచ్చు. సో దిస్ ఇస్ అనదర్ ఫామ్. నెక్స్ట్ లోన్స్. డైరెక్ట్గా లోన్స్ ఇవ్వడం. లోన్స్ ఆర్ గివన్ ఫర్ ఏ ఫిక్స్డ్ పీరియడ్ అట్ అన్ అగ్రీ రేట్ ఆఫ్ ఇంట్రెస్ట్. ఇట్ ఈజ్ మేడ్ అగెన్స్ట్ సెక్యూరిటీ. సో లోన్స్ మనందరికీ తెలుసు, సాధారణంగా రకరకాలైనటువంటి లోన్స్ బ్యాంక్స్ ప్రొవైడ్ చేస్తూ ఉంటాయి. పర్సనల్ లోన్సు, కార్ లోన్సు, వెహికల్ లోన్సు, హోమ్ లోన్సు, రకరకాల లోన్స్ డైరెక్ట్గా బ్యాంక్స్ ప్రొవైడ్ చేస్తూ ఉంటాయి ఒక నిర్ణీతమైనటువంటి పీరియడ్కు. సో ఈ లోన్స్ తీసుకోవాలంటే ఖచ్చితంగా దానికి ఏదైనా సెక్యూరిటీ అనేది బ్యాంక్ వాళ్ళు అడుగుతూ ఉంటారు. సో ఆ సెక్యూరిటీని బట్టి ఆ లోన్ మొత్తాన్ని ఇస్తూ ఉంటారు. దిస్ ఈజ్ అనదర్ ఫామ్. నెక్స్ట్ క్రెడిట్ కార్డ్స్. క్రెడిట్ కార్డ్స్ ఫెసిలిటీ ఈజ్ మేడ్ అవైలబుల్ ఫర్ స్పెసిఫిక్ అమౌంట్స్. హోటల్స్, ట్రావెల్ ఏజెన్సీస్, సెల్లర్స్ ఆఫ్ గూడ్స్ ఎట్సెట్రా ఆర్ యాక్సెప్టింగ్ క్రెడిట్ కార్డ్స్. సో క్రెడిట్ కార్డ్స్ అనేవి కూడా ఇంకో విధమైనటువంటి లోన్స్ ఇచ్చేటువంటి విధానం. సో జనరల్గా ఈ క్రెడిట్ కార్డ్స్ అనేది ఈ మధ్యకాలంలో బాగా ఎక్కువైంది. సో క్రెడిట్ కార్డు బ్యాంకు కస్టమర్స్కు ప్రొవైడ్ చేస్తే దే విల్ బై ది గూడ్స్ వితౌట్ పేయింగ్ ఎనీ మనీ. సో ద బిల్ విల్ బీ సెండ్ టు ది కస్టమర్స్ అట్ ఏ పీరియాడికల్ ఇంటర్వ్యూస్. సో అప్ టు సర్టన్ పీరియడ్ ది కస్టమర్ నీడ్ నాట్ పే ఇన్ ఎనీ ఇంట్రెస్ట్ ఆన్ ది బిల్. బట్ ఆఫ్టర్ సమ్ పీరియడ్ బ్యాంక్ విల్ ఛార్జ్ ఇంట్రెస్ట్ ఆన్ ది అమౌంట్ స్పెంట్ బై ది కస్టమర్స్. సో క్రెడిట్ కార్డ్స్ అనేవి కూడా మనకు ఈరోజు బహుళ ప్రాచుర్యంలో పొందినటువంటి లోన్స్. సో ఈ విధంగా వివిధ మార్గాల ద్వారా ఏ విధంగా అయితే మనకు డిపాజిట్స్ వివిధ రూపాలలో బ్యాంకులు సేకరిస్తాయో అదేవిధంగా ఆ డిపాజిట్ల రూపంలో మొబిలైజ్ చేసినటువంటి సొమ్మును వివిధ రూపాలలో వివిధ మార్గాలలో కస్టమర్స్కు లోన్స్ ఇవ్వడం ద్వారా బ్యాంక్స్ ఎక్కువ ఇంట్రెస్ట్ రూపంలో ఆదాయాన్ని పొందడానికి ప్రయత్నం చేస్తాయి. కాబట్టి ఈ రెండు యాక్సెప్టింగ్ డిపాజిట్స్ అండ్ ప్రొవైడింగ్ లోన్స్, దీస్ ఆర్ ద టూ బేసిక్ ఇంపార్టెంట్ కేటగిరీస్ ఆఫ్ ఫంక్షన్స్ ఆఫ్ ఎనీ కమర్షియల్ బ్యాంక్స్. ఇక మిగిలిన ఫంక్షన్స్ అన్నీ కూడా వీటితో పాటు అనుబంధంగా వస్తాయి. ది అదర్ ఫంక్షన్స్ ఆర్ సబ్సిడరీ ఇన్ నేచర్. ద మెయిన్ ఫోకస్డ్ ఏరియా ఆఫ్ ఎనీ బ్యాంక్ ఈజ్ యాక్సెప్టింగ్ డిపాజిట్స్. దట్స్ వై బ్యాంక్స్ ట్రై టు యాక్సెప్ట్ మోర్ అండ్ మోర్ డిపాజిట్స్. మోర్ ద బ్యాంక్ ఈజ్ ఏబుల్ టు కలెక్ట్ మనీ ఫ్రమ్ ది పబ్లిక్ ఇన్ ద ఫార్మ్ ఆఫ్ డిపాజిట్స్, మోర్ ద ఎఫిషియన్సీ ఆఫ్ బ్యాంక్. అండ్ అట్ ది సేమ్ టైమ్ మోర్ ద లోన్స్ ప్రొవైడెడ్ టు ది పబ్లిక్ బై ఎనీ బ్యాంక్, ఇట్ ఈస్ ద ఎఫిషియన్సీ ఆఫ్ ది బ్యాంక్. దేర్ఫోర్ దీస్ ఆర్ ద టూ బేసిక్ ఫంక్షన్స్ ఆఫ్ ఎనీ కమర్షియల్ బ్యాంక్. నెక్స్ట్ థర్డ్ కేటగిరీ ఆఫ్ ప్రైమరీ ఫంక్షన్ ఈజ్ క్రెడిట్ క్రియేషన్. సో క్రెడిట్ క్రియేషన్ ఈజ్ అ థర్డ్ ప్రైమరీ ఫంక్షన్ ఆఫ్ ఎనీ కమర్షియల్ బ్యాంక్. సో ఏ యూనిక్ ఫంక్షన్ ఆఫ్ ది బ్యాంక్స్ ఈజ్ టు క్రియేట్ క్రెడిట్. ఇన్ఫ్యాక్ట్ క్రెడిట్ క్రియేషన్ ఈజ్ ద న్యాచురల్ అవుట్కమ్ ఆఫ్ ది ప్రాసెస్ ఆఫ్ అడ్వాన్సింగ్ లోన్స్ యాజ్ అడాప్టెడ్ బై ది బ్యాంక్స్. వెన్ ఏ బ్యాంక్ అడ్వాన్సెస్ ఏ లోన్ టు ఇట్స్ కస్టమర్స్, ఇట్ డస్ నాట్ గివ్ క్యాష్ బట్ ఓపెన్స్ అన్ అకౌంట్ ఇన్ ద బారోయర్స్ నేమ్ అండ్ క్రెడిట్స్ ద అమౌంట్ ఆఫ్ లోన్ టు దిస్ అకౌంట్. దస్ వెనెవర్ ఏ బ్యాంక్ గ్రాంట్ ఏ లోన్, ఇట్ క్రియేట్స్ అన్ ఈక్వల్ అమౌంట్ ఆఫ్ బ్యాంక్ డిపాజిట్. బ్యాంక్స్ కెన్ క్రియేట్ సచ్ డిపాజిట్స్ సెవరల్ టైమ్స్ ఆఫ్ దేర్ క్యాష్ రిజర్వ్స్. సో దిస్ ఈజ్ థర్డ్ ఫంక్షన్ ఆఫ్ బ్యాంక్. దట్ మీన్స్ దిస్ ఈజ్ నాట్ ఎ సపరేట్ ఫంక్షన్. సో వైల్ యాక్సెప్టింగ్ డిపాజిట్స్ అండ్ ప్రొవైడింగ్ లోన్స్, ఇన్ దిస్ ప్రాసెస్
the credit will be created by the banks. The banks will be able to create more and more credit. So, మనకు ఈ డిపాజిట్లు స్వీకరించడం, లోన్స్ ఇవ్వడం ఈ ప్రక్రియలు సక్రమంగా జరిగితే ఆటోమేటిక్గా క్రెడిట్ అనేది ఎక్కువగా క్రియేట్ చేయబడుతుంది. అంటే సాధారణంగా మనందరికీ తెలుసు, బ్యాంకులో సపోజ్ మనం ఏదైనా లోన్ తీసుకున్నాం అనుకోండి, లోన్ తీసుకుంటే ఆ లోన్ మొత్తం మనకు బ్యాంక్ వాడు క్యాష్ రూపంలో ఇవ్వరు. ఏం చేస్తారు బ్యాంక్ వారు? ఆ సొమ్మును మన అకౌంట్లో డిపాజిట్ చేస్తారు. సో మన అవసరాన్ని బట్టి మనం ఆ సొమ్మును బ్యాంక్ అకౌంట్లోంచి తీసుకుంటాం. సో కాబట్టి ఒకవేళ మనం అంత టోటల్ సొమ్ము తీసుకున్నా కూడా వెంటనే మనం ఖర్చు పెట్టడం, దాన్ని ఇంకొక బ్యాంకులో డిపాజిట్ చేయడం జరుగుతుంది లేదా ఇంకొక యాక్టివిటీకి. సో మనం ఈ విధంగా ఒకరు బ్యాంకు నుంచి తీసుకున్నటువంటి సొమ్ము ఇంకొకరికి ఇవ్వడం, వారు వాళ్ళకు సంబంధించిన బ్యాంకులో డిపాజిట్ చేయడం, మళ్ళీ ఆ బ్యాంకు ఇప్పుడు మనకు బ్యాంకులో ఉండేటువంటి నగదు ఎప్పటికీ కూడా పూర్తి మొత్తాన్ని బ్యాంకు తన దగ్గర ఉంచుకోదు, అది మనందరికీ తెలుసు. మనం సపోజ్ ఒక 10 లక్షలు బ్యాంకులో డిపాజిట్ చేసామనుకోండి, ఆల్ దీస్ 10 lakh rupees విల్ నాట్ కీప్ ద బ్యాంక్ అట్ ఇట్స్ డిస్పోజల్. బ్యాంకు ఆ మొత్తం 10 లక్షలు తన దగ్గర తన బ్యాంకులో ఉంచుకుంటుందా? ఉంచుకోదు. ఎందుకంటే మనీ ఇట్ సెల్ఫ్ విల్ నాట్ క్రియేట్ ఎనీ ఇన్కమ్. ఎందుకంటే డబ్బు బ్యాంకులో దాచుకోవడం వల్ల లేదా బీరువాలో పెట్టి తాళం వేసుకోవడం వల్ల బ్యాంకుకు ఎలాంటి ఆదాయం రాదు. సో ఎప్పుడు ఆదాయం వస్తుంది? ఇఫ్ ద బ్యాంక్ ఈజ్ ఏబుల్ టు ప్రొవైడ్ లోన్స్ టు ది పబ్లిక్ బై యూజింగ్ దిస్ మనీ, దెన్ ఓన్లీ ది బ్యాంక్ విల్ బి ఏబుల్ టు అర్న్ ఇన్కమ్. కాబట్టి బ్యాంకు ఆ మొత్తంలో 10% మనకు దాన్నే సిఆర్ఆర్ అంటారు, క్యాష్ రిజర్వ్ రేషియో అంటారు. సో 10% తన దగ్గర ఉంచుకొని మిగిలినది లోన్లు ఇవ్వడానికి ఉపయోగిస్తుంది. సో ఆ విధంగా ఆ లోన్ తీసుకున్నటువంటి వాళ్ళు మళ్ళీ దాన్ని వేరే బ్యాంకులో డిపాజిట్ చేయడం, మళ్ళా ఆ బ్యాంకు తన కొంత మొత్తాన్ని. సో ఈ విధంగా క్రెడిట్ క్రియేషన్ అనేది జరుగుతుంది. ఎప్పుడు జరుగుతుంది అయ్యా అంటే బ్యాంక్ డిపాజిట్లు స్వీకరించడం, లోన్లు ఇవ్వడం ఈ ప్రక్రియ నిరంతరము కొనసాగుతూ ఉంటే ఈ క్రెడిట్ క్రియేషన్ అనేది ఆటోమేటిక్గా జరుగుతుంది. నెక్స్ట్ 4, ప్రమోటింగ్ చెక్ సిస్టమ్. బ్యాంక్స్ ఆల్సో క్రియేట్ ఎ వెరీ యూజ్ఫుల్ మీడియం ఆఫ్ ఎక్స్చేంజ్ ఇన్ ద ఫార్మ్ ఆఫ్ చెక్స్. త్రూ ఎ చెక్ ది డిపాజిటర్ డైరెక్ట్స్ ద బ్యాంకర్ టు మేక్ పేమెంట్ టు ది పేయీ. చెక్ ఈజ్ ద మోస్ట్ డెవలప్డ్ క్రెడిట్ ఇన్స్ట్రుమెంట్ ఇన్ ద మనీ మార్కెట్. సో ప్రమోటింగ్ చెక్ సిస్టమ్. సో చెక్ సిస్టమ్ అనేది బ్యాంకులు ఉండడం వల్లనే మనకు ఈ చెక్ సిస్టమ్ అనేది ప్రమోట్ చేయబడుతుంది. అంటే మనకు ఎవరికైనా సరే కస్టమరు ఎవరికైనా సొమ్ము చెల్లించాలంటే హీ నీడ్ నాట్ పే ఇన్ ద ఫార్మ్ ఆఫ్ క్యాష్, జస్ట్ హీ కెన్ రైట్ ఏ చెక్ ఇన్ ద నేమ్ ఆఫ్ ది అదర్ పర్సన్ పేయీ, అండ్ ఈ జస్ట్ కెన్ గివ్ దట్ చెక్ టు ది పేయీ, అండ్ దట్ పేయీ గోస్ టు ది బ్యాంక్ అండ్ హీ విల్ కలెక్ట్ మనీ ఫ్రమ్ ది బ్యాంక్. సో దెర్ఫోర్ ఈ చెక్ సిస్టమ్ అనేది మనకు బ్యాంకింగ్ సిస్టమ్ ఉండడం వల్లనే, ఈ బ్యాంకులు ఈ చెక్ సిస్టమ్ను ఎంకరేజ్ చేయడం వల్లనే మనకు ఈ ఆర్థిక వ్యవస్థ అనేది వితౌట్ క్యాష్ నగదు లేకుండానే మనకు కార్యకలాపాలు జరిగిపోతున్నాయి. లేకపోతే ఈ చెక్ సిస్టమ్ అనేది లేకపోతే మనం పెద్ద పెద్ద మొత్తాలను నగదు రూపంలో చెల్లించాలంటే అవసరానికి మన దగ్గర సొమ్ము ఉండకపోవచ్చు. సో అవసరానికి మనకు క్యాష్ లభించకపోవచ్చు, దానివల్ల రకరకాలైనటువంటి సమస్యలు రావచ్చు. కాబట్టి ప్రమోటింగ్ చెక్ సిస్టమ్ ఈజ్ అనదర్ మేజర్ ఫంక్షన్ ఆఫ్ ది బ్యాంక్. సో ఈ 4 కూడా ప్రైమరీ ఫంక్షన్స్ కిందికి వస్తాయి మనకు. సో నెక్స్ట్ సెకండ్ కేటగిరీ ఆఫ్ ఫంక్షన్ ఈజ్ సెకండరీ ఫంక్షన్స్ ఆర్ ఆన్సిలరీ ఫంక్షన్స్. ఇక ఇవన్నీ కూడా సెకండరీ ఫంక్షన్స్ అనేవి, ఇవి ఇంకా డిపెండ్స్ అపాన్ ది ఎబిలిటీ ఆఫ్ ది బ్యాంక్స్, బ్యాంకుల యొక్క సామర్థ్యాన్ని బట్టి, బ్యాంకుల యొక్క స్టాఫ్ను బట్టి, బ్యాంకుకున్న ఇన్ఫ్రాస్ట్రక్చర్ను బట్టి రకరకాలైనటువంటి ఆన్సిలరీ ఫంక్షన్స్ అంటే సహాయక విధులు ఇవన్నీ కూడా. ఎందుకంటే ఇవన్నీ కూడా మనకు
వాల్యూ యాడెడ్ సర్వీసెస్ అంటారు. సో వాల్యూ యాడెడ్ సర్వీసెస్ అంటే వీటికి బ్యాంకు కొంత సర్వీస్ ఛార్జ్ అనేది చేయడం జరుగుతూ ఉంటుంది అవసరాన్ని బట్టి, పరిస్థితులను బట్టి. సో ఇందులో మనకు ఏజెన్సీ సర్వీసెస్, ఫస్ట్ కేటగిరీ ఏజెన్సీ సర్వీసెస్. ఏజెన్సీ సర్వీసెస్లో మనకు రెమిటెన్స్ ఆఫ్ ఫండ్స్ మీన్స్ ట్రాన్స్ఫరింగ్ ఫండ్స్ ఫ్రమ్ వన్ ప్లేస్ టు వన్ అనదర్ ప్లేస్, అంటే మనకు నిధులను ఒక ప్రదేశం నుంచి మరొక ప్రదేశానికి తరలించడం అనేది. బి కలెక్షన్ అండ్ పేమెంట్ ఆఫ్ క్రెడిట్ ఇన్స్ట్రుమెంట్స్. కలెక్షన్ అండ్ పేమెంట్ ఆఫ్ క్రెడిట్ ఇన్స్ట్రుమెంట్ అంటే చెక్స్, కస్టమర్స్ ఇచ్చినటువంటి చెక్స్ పేమెంట్ చేయడం, వాటిని వసూలు చేయడం, ఇవన్నీ కూడా. నెక్స్ట్ ఎగ్జిక్యూషన్ ఆఫ్ స్టాండింగ్ ఆర్డర్స్, అంటే కస్టమర్స్ అవసరానికి తగ్గట్టుగా కొన్ని కొన్ని విధులు బ్యాంకులకు తెలియజేస్తూ ఉంటారు, పలానా పని చేయండి మా తరఫున అని. సో కాబట్టి మనం ఇచ్చే కస్టమర్ ఇచ్చేటువంటి ఆర్డర్స్ను, కస్టమర్ ఇచ్చేటువంటి ఆదేశాల మేరకు అతనికి కావాల్సినటువంటి సేవలు కూడా బ్యాంకులు చేస్తూ ఉంటాయి. నెక్స్ట్ పర్చేజింగ్ అండ్ సేల్ ఆఫ్ సెక్యూరిటీస్. సో సెక్యూరిటీస్ మనం స్టాక్ మార్కెట్లో సెక్యూరిటీలు కొనడం కానీ అమ్మడం కానీ చేయడానికి కూడా మనం బ్యాంకుల ద్వారా చేసుకోవచ్చు. నెక్స్ట్ కలెక్షన్ ఆఫ్ డివిడెండ్స్ ఆన్ షేర్స్. సో మనం ఏదైనా కంపెనీలో డివిడెండ్లు చెల్లింపు చేసినప్పుడు, డివిడెండ్స్లో ఇన్వెస్ట్మెంట్ చేసినప్పుడు దాంట్లో ఉంచి రావాల్సిన అందులో ఉంచి దాని మీద రావాల్సినటువంటి డివిడెండ్స్ కలెక్ట్ చేయమని మనం బ్యాంక్స్కి ఇన్స్ట్రక్షన్స్ ఇస్తే వాటిని కలెక్ట్ చేసి మన అకౌంట్లో వేస్తూ ఉంటారు. నెక్స్ట్ ఇన్కమ్ ట్యాక్స్ కన్సల్టెన్సీ. సో మనకు ట్యాక్స్ కన్సల్టెంట్గా కూడా బ్యాంక్స్ ఉపయోగపడుతూ ఉంటాయి. అంటే మనం ఇన్కమ్ ట్యాక్స్ ఏ విధంగా ప్లాన్ చేసుకోవాలి, ఏ విధంగా చేసుకుంటే మనకు ట్యాక్స్ తగ్గుతుంది, ఏ ఇన్వెస్ట్మెంట్ ఆపర్చునిటీస్ ఉన్నాయి, వీటన్నిటికి సంబంధించినటువంటి సలహాలు సూచనలు కూడా బ్యాంకులు ఇస్తూ ఉంటాయి. యాక్టింగ్ యాజ్ అ ట్రస్టీ అండ్ ఎగ్జిక్యూటర్. సో బ్యాంకు మన తరఫున ట్రస్టీగా కూడా పనిచేస్తూ ఉంటాయి బ్యాంకులు. అంటే మనం ఆస్తులను బ్యాంకుల దగ్గర తాకట్టు పెట్టడం కానీ లేదా బ్యాంకు యొక్క సంరక్షణలో కానీ పెట్టుకోవడం కానీ చేసుకోవచ్చు. నెక్స్ట్ యాక్టింగ్ యాజ్ అ రిప్రజెంటేటివ్ అండ్ కరస్పాండెంట్. మన తరఫున ప్రతినిధిగా కూడా బ్యాంకులు వివిధ రకాలైనటువంటి కార్యకలాపాలు చేస్తూ ఉంటాయి. నెక్స్ట్ పేయింగ్ యూటిలిటీ బిల్స్. మనం చెల్లించాల్సినటువంటి బిల్స్ ఏవైనా ఉన్నట్లయితే బ్యాంకు వారికి మనం ఇన్స్ట్రక్షన్స్ ఇస్తే ఆ బ్యాంకు వారు ఆ ఇన్స్ట్రక్షన్స్ అనుగుణంగా మనం చెల్లించవలసినటువంటి ఎలక్ట్రిసిటీ బిల్స్ కానీ, సెల్ ఫోన్ మొబైల్ ఫోన్ బిల్స్ కానీ, ఫోన్ ఛార్జెస్ కానీ, ఇన్సూరెన్స్ ఛార్జెస్ కానీ, రకరకాలైనటువంటి బిల్స్ మన తరఫున పే చేస్తూ ఉంటారు. ఇవన్నీ కూడా ఏజెన్సీ సర్వీసెస్. నెక్స్ట్ జనరల్ యూటిలిటీ సర్వీసెస్, సెకండ్ కేటగిరీ ఆఫ్ సెకండరీ ఫంక్షన్స్ జనరల్ యూటిలిటీ సర్వీసెస్. సో జనరల్ యూటిలిటీ సర్వీసెస్లో మనకు సేఫ్ డిపాజిట్ లాకర్స్, మనందరికీ తెలుసు బ్యాంకులు మన విలువైనటువంటి వస్తువులను దాచుకోవడానికి సేఫ్ డిపాజిట్ లాకర్స్ అనేవి ప్రొవైడ్ చేస్తూ ఉన్నారు. సో దానికి బ్యాంకు వాళ్ళు మనకు అవసరాన్ని బట్టి మనకు మినిమం ఛార్జెస్ తీసుకొని ఆ సర్వీస్ అనేది ప్రొవైడ్ చేయడం జరుగుతుంది. నెక్స్ట్ లాక్ బాక్స్ అండ్ నైట్ సేఫ్ సర్వీసెస్. సో బ్యాంకు వాళ్ళు లాక్ బాక్స్ సర్వీసెస్, నైట్ సేఫ్ సర్వీసెస్ అనేవి కూడా అందజేస్తూ ఉంటారు. నెక్స్ట్ ఇష్యూ ఆఫ్ ట్రావెలర్స్ చెక్స్. మనం ఏదైనా దూర ప్రాంతాలకు వెళ్ళేటప్పుడు నగదు పెద్ద మొత్తంలో నగదు తీసుకోవడానికి అవసరం లేకుండా ట్రావెలర్ చెక్స్ అనేవి బ్యాంకు వాళ్ళు ఇష్యూ చేస్తారు. ఆ చెక్ మనం తీసుకొని వెళ్ళి అక్కడ మనకు కావాల్సిన ప్లేస్లో దాన్ని నగదు రూపంలోకి మార్చుకోవచ్చు. నెక్స్ట్ లెటర్ ఆఫ్ క్రెడిట్. సో ఈ ఫారిన్ బిజినెస్, మనం ఎక్స్పోర్ట్ ఇంపోర్ట్ బిజినెస్లో లెటర్ ఆఫ్ క్రెడిట్ అనేది ఇట్ ప్లేస్ ఏ మేజర్ రోల్. సో లెటర్ ఆఫ్ క్రెడిట్ అనేది బ్యాంక్స్ ఇస్తూ ఉంటాయి. ఇది జనరల్ యూటిలిటీ సర్వీసెస్. నెక్స్ట్ థర్డ్ కేటగిరీ అండ్ లాస్ట్ కేటగిరీ ఇస్ న్యూ సర్వీసెస్. సో ఈ న్యూ సర్వీసెస్ కింద మనకు యూ కెన్ ఫైండ్ నెంబర్ ఆఫ్ న్యూ సర్వీసెస్ దట్ హ్యావ్ బీన్ యాడెడ్ డ్యూరింగ్ లాస్ట్ 10 to 15 years. ఈ గత 10-15 సంవత్సరాలలో న్యూ సర్వీసెస్ కేటగిరీలో నెంబర్ ఆఫ్ కేటగిరీస్ ఆఫ్ సర్వీసెస్ హ్యావ్ బీన్ యాడెడ్ బై వేరియస్ కమర్షియల్ బ్యాంక్స్. కాబట్టి ఈ అందులో ఏ ఫ్రీ చెక్బుక్ మనకు ప్రొవైడ్ చేస్తారు. నెక్స్ట్ ఎనీవేర్ బ్యాంకింగ్, యూ కెన్ డూ ది బ్యాంకింగ్ యాక్టివిటీస్ ఫ్రమ్ ఎనీవేర్, నాట్ ఓన్లీ విత్ ఇన్ ఇండియా, యూ కెన్ డూ బ్యాంకింగ్ యాక్టివిటీస్ థ్రూఅవుట్ ది వరల్డ్. సో అండర్ దిస్ ఆటోమేటిక్ టెల్లర్ మెషిన్స్, ఏటీఎమ్స్ అంటాం మనం. సో ఏటీఎమ్స్లో మనం డబ్బులు ఎక్కడి నుంచైనా డ్రా చేసుకోవచ్చు. ఎనీవేర్ డిపాజిట్స్, మనం
ఏ బ్యాంకులో అయినా సరే మనం మన అకౌంట్లో డబ్బు డిపాజిట్ చేయొచ్చు. నెక్స్ట్ ఇంటర్నెట్ బ్యాంకింగ్, నెక్స్ట్ మొబైల్ బ్యాంకింగ్. సో దీస్ ఆర్ ద సమ్ ఆఫ్ ది న్యూ సర్వీసెస్. దీస్ సర్వీసెస్ ఆర్ నాట్ ప్రిసైజ్. యు కెన్ యాడ్ నెంబర్ ఆఫ్ న్యూ అండ్ న్యూ సర్వీసెస్ దట్ హ్యావ్ బీన్ యాడెడ్ బై డిఫరెంట్ బ్యాంక్స్. ఇన్ దీస్ న్యూ సర్వీసెస్ కేటగిరీ యూ విల్ ఫైండ్ ఎ డిఫరెన్స్ బిట్వీన్ ది పబ్లిక్ సెక్టర్ బ్యాంక్స్ అండ్ ప్రైవేట్ సెక్టర్ బ్యాంక్స్. సో దేర్ ఫోర్ ఇన్ దిస్ వే ఎనీ కమర్షియల్ బ్యాంక్స్ హ్యాస్ టు పర్ఫార్మ్ దీస్ ఫంక్షన్స్. సో దీస్ ఆర్ ద వేరియస్ ఫంక్షన్స్ ఆఫ్ కమర్షియల్ బ్యాంక్స్. ఓకే, సో మీకు ఈ వీడియో నచ్చినట్లయితే దయచేసి లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ వెరీ మచ్.